뭐라고요? 아 이거 막빵. 와우. 얼려서 오는 거야? 그러게. 이렇게 사놨어. 이거 하나 산 거 같은데. 이거 없다. 어? 냉면.
이거 뭐야? 이렇게 뭐 하고 있어? 너무 보고 싶었나 보다. 그리고 약과도 세일해서 사봤거든요. 이거 선물 줬다. 장갑. 이거는 커피우유. 탐치. 펜. 오빠 한번 마셔봐. 우와, 귀엽지? 오랜만이다. 어때? 내가 기억하는 맛이야. 너무 맛있어. I'm just going to okay, so it wasn't anything okay. Here is imprecise versus here where it's precise. So, rate of odor injury when so a injury that injure your brain, injury that 뭐래? 껌! 우리 껌 어디 갔어? 어? 울리야. 껌 어디 갔어, 울리?
누가 뉴욕뷰 실시간으로 해줬는데 진짜 안 보여. 아침에 맑았거든? 갑자기 시뻘개지는 거야. 라이브 이렇게 빨리 넘겨서. 그래서 그 충치를 제거하는 걸 연습한 거야. 아, 이런 데 생기니까 이게 충치다 생각하고. 근데 이제 보면은 보통 여기를 파잖아. 여기를 파기 시작해. 근데 팠는데 사실상 이게 오클루저 케일스라 그래가지고 여기로 이어지는 경우가 많아. 충치가. 예쁘다. 여긴 진짜 밤 되면 예쁘지, 오빠? 맥주 한 잔씩 마시러 오네. 그러게. 언니? 어디 갔어? 맞는 건가? 맛있어. 응? 이거야. 맛있어, 이거. 뭐였어? 어? 호두 과자. 오. 아, 팥 있어가지고. 근데 호두가 없어. 괜찮아. 먹어볼래? 먹어볼래. 아닌데? 빈정상일 수 있어.